হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ওবা, তুমি তো মানষর কুনু খাতারো পড়ো। মানে? মাতলে তুমি শরম পাইলিবা, বুঝছো নি? তুমি আস্তা একটা ফেরত মানুষ। আমি কিতা করলাম? কিতা না করছো মিয়া, দেখো চাই। কিতা করলাম? ওবা, তুমারে আমি বারবার উঠিয়া কইছি বার অইতে সময়। বাবারে, পুতরে হুনো, আমরা যাইরাম বাজার করাত। তুমি ইখান থাকি উল্টা পাল্টা কিচ্ছু মাতছো না, ভাষা বুঝা বুঝতায় নায়। এর বাদে তুমি উল্টা পাল্টা মাতছো, খানোখা দরবার করছো। এ মনাই, এ মনাই, খবরদার আমারে দিছিস না। আমি আগে গাইল দিছি না, তাই আমারে আগে গাইল দিছে। 100 খান গাইল দিছে, আমি এখান খালি বুঝছি। এর জানায় আমি উত্তর দিছি, নাইলে দিলাম না। না, কি সুন্দর গাইল দে আমার, ওয়াচা মাইকে মানে আজ মিসনা কে মিলি গই দোস্ত নি, মাইলে নুরিয়ে। হায় রে অশিক্ষিত গণ্ডমূর্খ বেটার মাত হুনো বা শুনা। ও বাবারে, পুতরে হুনো। হুনো, তুমারে আনি তাই বেটি গাইল দিছে না, তাই দিছে তাইর জামাইরে গাইল। তুমি মাঝখান থাকি ফাল মারিচ্ছ মিয়া। দূর যা, দূর যা, আমারে আর বুঝাইস নায় না, তাই হাই বাইলে কই। আমার বায় চাইয়া চাইয়া গাইল দিছে, আমার বায় চাইয়া চাইয়া গাইল দিছে, মনে কয় বাঙালি আদমি না কিতা কিতি এটা মাতিছে, মাতিছে, এর বাদে কিতা গাইল খান দিছে, ইখান আমরার সিলেট বেশি দে মানষে। আমি কিলিছি, আমি যাইতাম কি? এটা কি আমরার সিলেট শহর বউত বালা, সিলেটর গাঁও বউত বালা, ইতার একে ব্যবহার বালা আছে, ইতার ব্যবহার বালা নাই। দূর মিয়া, তুমারে লইয়া কুনানো বারনিও ঠিক নায়। আমি তো আর বারবার উঠিছি, বাবারে পুতরে, তুমি আর লগে বার অইও না, বার অইলে তিন ঝামেলা করবায়। তুমারে লইয়া কুনানো যাওয়া রিস্ক, সমস্যা। ও তুমি উঠিয়া কইলা, "না, না, আমি ঝামেলা করতাম না, ঝামেলা করতাম না", তুমি আমার লগে আইলায়। ইখানো তুমি যে কইরায় নি তুমারে গাইল দিছে, বিচারা তো তুমারে গাইল দিছে না। বিচারিয়ে গাইল দিছে তাইর জামাইরে, অনো দেখছো নি হাফ প্যান্ট পিন্দিয়া বেটা তুমার ঘরে আছিল। ও বেটা তাইর জামাই, তুমি আছলা মাঝখানো, তাই আঙ্গুল তুলি তুলি তাইর জামাইরে গাইল দিছে। ওগুলো গাইল দিছে। ও বা। আমার তো রাগ উঠি গেছে, আমার তো বংশ বড়, বেউজ বলুয়ানোর বংশ। কেউ কুন্তা কইয়া হারলে মনে করিলা যাইতাম পারি না, লগালগ উত্তর দিলাইতাম চাই। তো সব জাগাত উত্তর দিলাইতায়, ইখান তুমি আরক জাগাত আইছো, ইখান বিদেশ। আর তুই তো উঠান গেছিস। কিতা অইছে? তুই তো উঠান গেছিস। আমারে কইলে তোর নেপাল কত ফ্যান বন্ধু আছে। এগুতা নাই, এগুতায় তোরে চিনে না, এগুতায় তোরে চিনে না। মালিক মন্তাচ্চা, অলিচ্ছারে জিকা করিও, অলিচ্ছারে জিকা করিও, বুঝছো নি? বেটারে কালকু রাইত যে জাগাত লইয়া গেছলাম, ইটা সারা আমার ফ্রেন্ড বন্ধু। ফারা। কই বারাবা? গুলামর গুয়া কইরা উঠে ফারা। দূর আল্লাহ, আল্লাহ, কইছি ফারা মারলি। দূর আমি ফারা মারি না, বুঝছো নি? তা তুমার এখন হইলাই। হুনো বাবা রে, তুমি আগলো ছাগলো জানি। এই যে, তুমি আগলো ছাগলো, আমার লগে চলো, তুমারে নিয়া রুমো আর রুমো গিয়া তালা মারুম, তালা মারি অলিচ্ছারে লইয়া বারো। রুম কিতা? তুমারে লইয়া যাইমু হোটেলো, নিয়া ঘরর ভিতরে আড়াই মারে তালা মারমু, তুমারে লইয়া আর কইতাম না, দেখি কিতা ফুটে খাইলা বেটা। আমার লগে কায়দা করবি। হ্যাঁ। আমার লগে কায়দা করবি। আমি যাইতাম না। হ্যাঁ? আমি যাইতাম না। যাইতে না? না। ইনো কিতা করতে? না, তুই যা, তুই যা। ই কিতা লাগাইয়া বা, আমার উপরে তুই যা। ইয়া, মালিক, আর পাপ করলাম না, যা ভাই। আরে নিবা তুই। আর ও মাই গো, আল্লাহ রে বা, কুনি নখ নিছি গিরে, খবিসর খবিস, অলক্ষীর অলক্ষীর লগে মাতে, ও আল্লাহ রে বা। দূর মাইলে রে, ওরা হলি যে আমি যাইতাম না। দেখো বেটা, কররা কিতা। ও বা, তে কিতা লাগাইছো, যাইবায় না, যাইতা না, কোথায়? না, অলক্ষী বাচ্চা কইবা না, বুঝছো নি? যা, তুই যা, কিতা লাগে যাইতাম না, আমি যাইতাম না। তুমি কেন আমার লগে? আমি যদি তুই যাই, তুই যাই, যাই, যাই। যা কি? দেখতে নি? যা কি? যাইবো কি? যা কি? যাইবো কি? যা কি? যা, যা, মর কি? যা, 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 যা। আল্লাহ রে বাপ, কোন মুসিবতর মাঝে পড়ছি রে বা, আল্লাহ। আল্লাহ রে বাপ। হ্যাঁ? বুঝলাম না। ইগি আতর মাঝে টেকা দিয়া গেল, কিতাও নেপালি টেকা। এ, আল্লাহ রে ভাই, আমারে ফকির ভাবিলিছে না নি? খুব ভালা অইছে। ব্যবসা দেখা যায় আরক বায় জমি যায়, আরক বায় জমি যায় ব্যবসা। আল্লাহ। এ বেটা, আমার লগে টেকা নাই। না, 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 আমার মজা লইয়া তো, মজা লইয়া তো। না, না, মজা পাইছে না, আমার টেকা নাই। টেকা নাই, টেকা নাই, টেকা নাই, না, আমি বেটা, টেকা নাই। জান জলি আনলা, কত বড় খরাপর ফুয়া। বেটা আমার লগে আইতো না। ওখানে আউড়ি খাইয়া মরুক, দেবো তার কোন বাপে আনে উঠে। এ কি দেখলি? কিতা করলি, কিতা কইলি? মজা লই আইতো বে। বালা টিকে মজা খাইলি ভাই, বিজাংরার চাও। তুমার বাপে সাতানি সাতাইরা, এখন তুমি আরো সাতানি সাতাইরা, বুঝছো? তুমার বাপে ওখানে রাস্তাত ফালাই থুই আইছে, এখন দেখলাম তুমারে ফালাই থুই আইছে। বেবারে কই ফালাই থুই আইছে? ও রাস্তার মুখে তোর বাপ আইতো না। আমি এখন তুকে পাইতাম কিনা রে বাবা? মরি যা। এ বেটা মনাই, মন্তাজ আলী ভাইরে কই ফালাই আইলে? কিতা অইছে? আর কইরা নি বা উলিশা, বেটা তো মানষর কুনু জাত নাই। আস্তা একটা ফেরত মানুষ। বেটারে লইয়া গেছলা নি তুমার বাজারো, বাজার করিয়া আনতাম করি। ইয়া কদার কালিছু। বেটার ইতা দেখিয়া মনে অয় I am তবদুর। এক বেটিয়ে তাইর জামাইরে গালিয়ার, বেটা লাগি গেছে বেটির লগে দরবার করাত। আমি বেটারে বুঝাইয়া আনতাম পারলাম না, অত বড় বিজাংরা মানুষ। ইয়া মাবুদ, ও কিতা করলে? বেটা কিতা আইতে পারবা নি? আরামি, আরামি কুনানোর? তুই আস্তা একটা আরামি বেবারে ফালাই থুই আইলি কিলা? বাবা, বাবা। ও মাইজি। ইয়ে রে বা, সাফে মাইতা ফে বাইত না। নাইলে এক শট মারমু নাকর গুড়াত থাকি, বুঝছো, ওখানে ডাইরেক্ট তামিল ফাটাই দিমু, চিনস তো। খালি তো ওটাও মারতে পারবা, কিন্তু মারতে পারতাই না। বাংলাদেশ থাকতে খালি তেল মানজিরা বাবারে, আমারে আরো বেটারে তেল মানজিয়া মানজিয়া লইয়া আইছো। কিতা লইয়া আইছো তেল মানজিয়া? আন্ডারে ওনে নিফাল লইয়া আইলা যে। এ বেটা, নিফাল লইয়া আইছিলাম তো, আমি কথা রাখছি। মাইনষর টেকা দিয়া আইছো নি, কারণ মালিক কলিচা দেখরানি, যেমনে মারমু ডাইনা দি চড়, বুঝছো নি? ওখানে গাইল দে ফলাই দিমু, চিনস তুই, চিনস তুই। মারতাম না, আমার মজা দিত না, দিত না, বাবারে। মজা তোর বাপে টেকা দিয়া গেছে, মজা দিতাম। তোর বাপে টেকা দিয়া গেছে। আন্ডার টেকা তুমি দেখা আইলাই। তোর বাপ বেশি বালা মানুষ রে, আফজল, ওটার লাগি বালা তুই আইছি, বুঝছস নি? তোর বাপে যে সাতানি সাতারে, আমি আর জীবন জিন্দেগি তোমরা লই কুনা করো না। গাঁওত যেতা করে বেটা, ওখানো থাক। ও সামনে বালা তুই আইছি বেটা, আমার লগে আইতো না। আইতো না? ওই। কেনে? হায় রে বাবা, তুই যা, গেছ গিয়া তোর বাপরে, তুই যা। যা, আমার লইয়া। ফক্তর করে ফক্ত কর। দিদি বাবারে ফক্ত কর, ফক্ত হইলে তো দেখি বালা আছি। এ, কিতা কইতে চাইরে তুই? কিতা কইতাম, তোর লাগান তো দুই চার বাটপার নাই। বেটি তোর পরে 100 টেকাও নাই, তো কুনটা ঠিক মতো খাওয়াই দিও না, বেটির বুকে মাটি আর। এ রে, ও লিখছে আমার মগজ কিন্তু গরম করিলা। এ আফজল মনাই মগজ করিস না গরম, বাড়িয়ে করবো নরম, বাড়িয়ে না, ভালোর কাছে নরম। না, বাপে ফোন কি এই চল আমরা যাই। তোর বাচ্চা। বুঝি আতে লালে, তেলে তুমি। এ রে বা। ওই, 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 ওই। বরাবর বাচ্চা। আও যাই, আও, দেখি, অনো দেখি বেটা, যাবা। তুমি বাইরে কই যাও? এই, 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 যেমন দেখতে, এই, কিরে মারো কেনে, এই? তোরে কইছিলাম নি ঘর থাকি বারইতে না। বা না, না, বাবা, ইখান ঘর না, বা ইখান গাউর ঘর নি, ইখান ইলে রুম বা। এ দিলাম ভাই, তা দেশা তাও তোরে না করছিলাম নি। ওই চল, ওই চল, অকলর লগে বারই আইতে না। ওই চল, ওই চল, অকলর লগে বারই আইতে না, তোরে নষ্ট করি লিব। ভাই, আমার লগে, আমি এক দূর পাইছি। কেউ দূর? আমি এক দূর পাইছি, বালা কইমু নে। ইতাই হুনলে বাদে নিব কি আমার গেছে কাড়িয়া। এ জাড়ো তুই। এ মন্তাজ, ই কিতা মাতরে? ওবা, তুমি ওইতল বইতল কারে কইরায়? কিতা মাতরা বুঝরা নি বে বাটর ফুয়া, হে? কিতা মাতরা ইতা? ইয়া মালিক, ইয়া মালিক, ইয়া পাপ করিলছি বেটারে লইয়া আইয়া। ও বুত, অত কিচ্ছা আমার লগে না। আমরা বাপ্পু আর ফাসকুট কান্তা দিলাম, ফাসকুট কান্তা দিলাম, আমরা যাইমুগি। আমরা যাইমুগি, থাকবো, তুমার জানতে কওয়া লাগতো নায়। তুমি তাইন এক নম্বর অইলায় গি, কিতা যে কইতাম দই সকল। ও লিচ্ছা, হুনরা নি বেটা কিতা কইরা? এ বেটা মন্তাজ, তুই পাগল অই গেছস না কিতা? তুই দেশো যাইতে নায় নি? ওবা, তুমি তো জীবনকুর পয়লা আইছো আনি বিদেশ। আইজ আনি তালুল ফাইরায় না। পাগল অই গেছো, অর্ধেক পাগল, হাফ পাগল। তুমি যে কইরা পাসপোর্ট দিতায় কি, পাসপোর্ট নিয়া কিতা করতায়? আমার গেছে থাকবো। আমার গেছে তোর মিয়া কই আড়াইলি বে মিয়া? আমার আতো আড়াইলা রে মিয়া, আড়াইলি নে। ইয়া মালিক, ইয়া মালিক, ছি, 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 ছি। তুমি তো মানুষর কুনু খাতার। এ, কারে গাইল দিবি? তুমারে গাইল দিছি। কারে গাইল দিবি? তুমারে গাইল দিছি। আমি বুঝবো লুয়ার, আমি বুঝবো লুয়ার। 100 টেকা খালি তুমি বাবার বন্ধু, খালি টেনাই মিয়ার বন্ধু এ টেকা আইছো। নাইলে বুঝিলায় নি। তুই তো তোর বাপর ঘরর বিয়াদব বে। কিতা বিয়াদব? আঞ্চল থাকি আমার ওখান থাকি ধাক্কা মারবো, মন থাকি করে, ও না বালাই দিমু। চিনো তো, ও না বালাই দিমু। দেখলে নি রে আল্লি? বেটা কাবিলর ফুয়ায় কিতা কইলো আমারে, বুলে অন্তা কি ধাক্কা মারি নিজে ফালাইতো টিল্লার উপরে থাকি। নিজে ফালাই দিতে, আল্লায় তোর বালা করতা নায় বে। আল্লায় তোর বালা করতা না, তুতায় যেলা বরবরাইয়া মাতরে না রে, তুতা বাঁচবো, তুতা বাঁচবো। এখন পর্যন্ত কুন্তা কামাইছত না। রেজিলর রেজিল কুমারী। ও বা, কিতা করতায়? ওগুরে একশো কেজি আনে নুন, কিতা আমার নিচে ফালাইতাম না, ইয়ো। না রে ফুত, ইতা করলে এখন ব্যবসা বান্ডিলে যাইব কি? আতাই আতাই ফাসকুট কান্দা আনিলাই। ইনো বেটা যে রুজি আত পাতাইলেও টেকা। আত পাতাইলে টেকা? টেকা কিতা গাছো ধরে না, ওদের না? আমি গাছো ধরে না, এটা বেটা ইন্টারভিউ করতে থাকে, ভাই, না। আমরা ফাসকুট কান্দা দে। ওবা, হুনো, আমি ফাসকুট উসকুট দিতাম নায়। তুমি যা পাগলামি কররায়, ইতা দেশো গিয়া অইবো নে সুখ, বুঝছো? তা দেশো গিয়া অইবো নে, তুমার বউর কাছে আমি ফোন দিরাম। তুমি যেতা কররায়, ইতা ঠিক কররায় না। তুমার আমার নানি আর অলি চাচার তুমার ফুয়ার up down ticket কাটা। আমরার তারিখ অইলো 14 তারিখ, আমরার ফ্লাইট অইতো। তুমি অখন পাসপোর্ট লইয়া গিয়া কিতা করতায়? পাসপোর্ট যদি আরাইলাও মিয়া। বিরিঙ্গর মাত না, বিরিঙ্গর মাত না, তুই আমার পাসপোর্ট দে। দিলাই, দিলাই। দূর, আমি পাসপোর্ট ফালাই তুই আমার পাসপোর্ট দে। দেখা নিবা। ওই, তুই আমার পাসপোর্ট দে। এই বেটা। তুই আমার পাসপোর্ট দে। তুই আমার, ওই, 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 তুই আমার, হ্যাঁ? আমি যাইতাম না। আমি যাইতাম না। আমি, দূর আল্লাহ, মারি দিবো। মেরে, বাকি গেছে, পাসপোর্ট দিস না। মামলা আমার মুখের উপরে। আমরা ওই দেশে দূর পাইছি, ওই দেশে থাক। দেখা নি বেটা হালতি, কি ইটর দলা লইছে, মানে মারিল। আমারে মারিয়া যারতা পারবায় নি রে বাবা, আমারে মারিয়া যারতা পারবায় নি। বরাবর বাচ্চা। এই, ওই যে আছে, লেখা। না, না, কিতা দিলে? ও দে, দে, বেটা কুদা, বেটা কুদা। আমি যাইমু কিন্তু আমার, আমি যাইমু। মারিয়া মারছে না। চল, দেশো গিয়া বিচার অইবো। না, দেশো গিয়া বিচার অইতো। কি বানা লইছে বেটা, ইটার দোলা। আমারে মারি দিতো বেটা। খরাফর বাচ্চা। আইও, আইও। আমি পাসপোর্ট দিতাম না। পাগলর জাত, ওই তো, ওই তো আবার, আবার। এই মুমতাজ, বেশি মাতছ না। হারা। খরাফর বাচ্চা। মরো, তুরা বাবার বুয়া মরো। মরো, মরো, মরো। খরাফর বাচ্চা। ও তো পুলিশ দিয়ে বালা, পুলিশ বুঝবাইবে, বুঝবাইবে। কাফিরর ঘরর কাফির কুবাই। বইতলর লাখান মাতে বে। আইও, আইও, আইও। আদিল গিলা আইছে বিদেশ, আদিল গিলা বুঝবাইবে রে, বুঝবাইবে, বুঝবাইবে। আমার বাদ কুটি চড় ডালার। আয়, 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 তা করে দিবা আমি। তুই রে ভাই, আর কি করি? ও তো ঠিক না। ভাই, আর তুই তেমনি করে তুই টান হইতো। বুঝবাইবে রে? তুই টান হইতো। বুঝবাইবে, কাফিরর ঘরর কাফির। আমার বউরে জিউরা খাবাই, মুই দেশো। বউরে জিউরা খাবাই। আমার আল্লাহ নবীর নাম দিলে করো দান, আমার আল্লাহ নবীর নাম, আমার আল্লাহ নবীর নাম। বাবা রে, বাংলাদেশ থাকি আইছি রে, মুই যত গরিব আমি। আমারে পারলে 2-3টা টেকা দিয়া সাহায্য করো। আল্লাহ, আল্লাহ, হায়াত দুঃখ বেটা, তুমরার মন জেলা করো। আমরা সিলেটি অকলর লাখান, হাত পাতাইলে খালি তো। হাত পাতাইলে, আল্লাহ, বাবু, তুমি যাও যে। ও বাবা, যাও। নাই, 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 ওই কে দিছে, দেও কি, দেও কি? হায় রে কপাল মন্দ, চোখ থাকিতে অন্ধ। অন্ধ নি তুমি, চোখে নি দেখরায় এখন। আজকাল নেপাল দেখা যায়। এরা তো বুঝে না। আচ্ছা, আচ্ছা, বাপ, বাপ ধরো, বাপ ধরো, বাপ। আরে, আয় বাপ জু। টাকা না রে। টাকা না রে। টাকা না রে। টাকা না রে। টাকা না রে, বাপ জু। ওই দেখ, আমরা ই দেশো ব্যবসার দূর পাইলিছি বেটা। বিনা পুঞ্জির ব্যবসা। আল্লায় যা করে বাবা, আর বাংলাদেশ যাইতাম না। ও অনো হাত পাতাই পাতাই আর রুজি করবো, দেখবে না কোটি টেকার মালিক বনি যিমু। ও বাবা, ঠিক কথা কইছো। ও বাবা, আমরা আর বাংলাদেশ যাইতাম না, অনো মাইজিরে আনিলা। ওই, ওই তোর মাইজিরে আনিমু, আল্লায় যা করে। আমরা অনো থাকি দি মার ভিক্ষা করবো। ওই, তাইরে লইয়া করা যাইব, কে কার চিনতো, কে কার চিনতো, ভালা একটা ব্যবসা জমছে। আমি কান্দিয়া নানি, এমনে মনাইর উপরে রাগ করি হাত পাতাইছি, ও তাকে কপাল খুলি গেছে। তোর মারে ডাক দে, তোর মারে ডাক দে। তোর কাছে কত রইছে দেখি? আমার কাছে না। আও। হ্যাঁ? আও, বাজার। যা, আয় টাকা না দিয়ে। পেটো ভুক লাগছে, ওই যে, কোনো চা খাই, জানো চা খাই। দেখি, কেউ আছো নি বা? ইয়াল্লা, তারা দেশো বুয়াই অকলে ব্যবসা করে। ও বুয়াই, হ্যালো, ও বুয়াই, চা দেও, চা, চা। চা দেও, চা দেও। ওরে বদ গো বুয়াই। যে তোমার দেশো মনে হয় বেটাইন তো রে বাপ। যত দোকানো গেলাম, খালি বেটিন্তে ব্যবসা করে। হায় রে গোপাল। বন্দে মায়া লাগাইছে, পিরিতি শিখাইছে। বন্দে মায়া লাগাইছে, পিরিতি শিখাইছে, দেওয়ানা বানাইছে। করিয়া বন্দে মায়া লাগাইছে। তারা দেশর কুত্তায় মাত পারে। ও বেটা, আল্লাহর বাচ্চা দেও তো, সাড়ে 10 টেকা আছে নি? তোমার কথা তো। আছে নি, আল্লাহর বাচ্চা দেও। বন্দে মায়া লাগাইছে, পিরিতি শিখাইছে, দেওয়ানা বানাইছে। জাদু করিয়া বন্দে মায়া লাগাইছে। হরি যা, হরি যা, আমরা দুই কাপড় অর্ডার দিছি, দুই কাপড় অর্ডার দিছি, দুই কাপড় অর্ডার দিছি, হরি যা, হরি যা, দেও গো বুয়াই, দেও, দেও। ও আবজু, এক কাম কর, তোর মার গেছে ফোন লাগা, তোর মারেও নাই নিমু, দেখরে নি, খালি বেটিন্তে দোকানদারি করে। তোর মারে ওলা দোকান এটা দিয়া দিলাইমু, দেখবে নে, বাপুয়ায় ভিক্ষা করবো আর তোর মায়ে ব্যবসা করবো। আর মতইরেও কইতো, হকলতার ব্যবস্থা আছে, কই খাইতে পারবো আইয়া। গুলাম তো আইছে নাই, দিছো আইয়া গাঞ্জা খাইতে পারতো না, অখন দেখি ওপেন মাইনষে খাইতা বেটা, আমি আল্লাহ, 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 মাফ করুক, আমি ইতা খাইতা দেছি। এ বাবা, বতর কথা যে কইরা, বতর তুমি ফিলেন ডরাইনু। এতে বাদ দাও, যদি দেখি না নি ফিলেন ডরাই না, তে তাহলে ও নাই নিমু। মাইজে চা বানাই বানাই দিবা, আর এনে নি আটে টিনা বেচবো। বুঝলাই নি? এ বেটা, তোর মারে একটা ফোন লাগাইয়া দে। ঠিক আছে, ঠিক আছে। ফোন লাগাইয়া দে। ফোন লাগাইয়া দে। দেখি, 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 তোলা লামাই দিব, কামড় মারি তোলা লামাই দিব। বাবাজি, বাবা, তোমার লগে মাততা কেউ। বাবা, বাবা তো। ও বেবাটর ঘরর বেবাট, কুত্তা তোর বাপ নি বে? ও ভাই, আমার টাইম দে। কুত্তার কানো দের ফোন। ইয়াল্লা বাবা, তিনটে তিনটে দিলাই দিবা। তুমি তো আমার বাবা। আমার দি। ও বাবা, লগে মাতো গো। ও ভাই, চা দেও, বুয়া, চা দেও। চা দেও গো। ও, নুরা কি জানো না? হ্যালো, এ কিতা করলি? গলা ভাঙ্গা কেনে বে, ও মাইলে নেউরি, ঠান্ডা পানিত নাইছত নি? হ্যাঁ? তে কিতা? মুরুগ লইয়া দরবার করছত? ও মাইলে নেউরি গো, 100 আরানি কইয়া আইলাম। আল্লাহ বিল্লাহ করি আমি বারইয়া যাইরাম আরক দেশত, ই করলে দরবার করতে না, কাইজ্জা করতে না। ই দূর উঙ্গা দরবার কুরার ফুরি, দূর দরবার কুরার ফুরি, আমি আরো কত আশা করছি তোরে আনিতাম বিদেশ, তোরে বিদেশ আনিতাম, তা যে চাঙ্গা ব্যবসা, যে চাঙ্গা ব্যবসা, প্রতি দোকানো খালি বেটিন আর বেটিন। আমার গরুরে গুড়া খাবাইছলে নি? ই ও লাগা ও সায়দারা ঘর থাকি আনলে না কেনে দুই পুরা গুড়া? আমি কইয়া আইছি তারারে, আমি আইলে ধান কুটাইলে দিমু। হ্যাঁ? দিছে না? তুমি কইতায় পারছো না, হকলটির লগে তোমার দরবার, তুমি কইতায় পারছো না। আমি খুঁজলে তারা দে। ও মতইরে খবর দিস, মতই আইবো, আমি কইয়া আইছি তারে, আইয়া আনলে 20 টেকা দিমু। 20 টেকা দিমু, এক চাকা ঘাস কাটিয়া আইতো দে, এক চাকা চন কাটিয়া আমার গাইটারে খাবাই। পরতি গাই বাদে আলাপ করি দিব, দুধ পাইতায় নায় বাদে। ই, আরো কাম কর। ও কবিররে কইস একবার আইতো, সোনারপাড়ার কবিররে কইস একবার আইতো। আইয়া ও তোর পাসপোর্ট কার্ড আর গরু দুইটা রানি, ওগুন তোর পাসপোর্ট করতো, তোমরারে নেপাল আইতে দিবে। ইনো আর টাকা লাগতো নায়, মুরুগ ওগুন বেচিলা। মুরুগ ওগুন বেচিলা, যত বাজি তার টেকা আর টেকা। আট পাতাইলেও মানছে দে। দূর যা, দূর যা, তারার দেশর কুত্তাও ভালা অইছে, আমরার কান্দাত বইয়া গপ করে। আমরার কান্দাত বইয়া গপ করে। আর ইনে এক বুয়াই আছে, তাই জন্য দোকানে রাখে। আপনারা টেকা পয়সা দেও, তুলে আসেনি। দেও বেটি, দোয়া করবো, আল্লাহ ভালা জামাই দিবা রে, তুলে দেও। মানি, মানি, মানি। না, না। না, দোয়া করবো, আল্লাহ ভালা একটু জামাই দিবা রে, তুলে রে। আল্লাহ, হকল একলা একলা। এগুতার কপালো জামাই জুটতো না। এগুতার কপালো জামাই জুটতো না। ও ভাইয়া। তুতা বাড়ি আছে, তুতা বাড়ি আছে, বিয়াদবর বাচ্চা। তোর বইনর অতা অষ্টগুণ খাই পাইছো। তোর বইনে দিলাম, তোর বইনে জামাইরে ওলান কুকরা করি রাস্তায় আর বেইজ্জত করে দিলে রাইতে, ওলান পাইছত নি আমারে? ওলান পাইছত দিবি? বেশি মাতলাম, নেপাল থাকি আইতাম না, চিনস তুই। আমার এক কথা, সাফ কথা, তুই তোর বাপর বাড়ি যাইতে পারতে না। আমার ঘর দুয়ার একলা তুইয়া। আমার হাঁস, মুরুগ, গরু, ছাগল কইয়া লইয়া যাইবো গিয়া। ওই আমার মাত বালা আছে, রাখিলা, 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 রাখিলা। বিয়া শাদি করিয়া বিদেশ বাড়ি আইতাই। বিদেশ বাড়ি আওয়া আরো বিপদ। ইয়া মালিক, ইয়া মালিক, ইয়া মালিক। ছি, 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 ছি। এ মনাই, মনাই, ও মনাই। কিতা অইছে বা? আর মাতিস না বেটা। উবা উঠে ভাই, যে বাটি আইরা রে বা, বুঝার তোমার ধাক্কা মারি ফালাইতায়। তোরে ধাক্কা মারি ফালাইতাম না রে বাবা। ও বেটা, ঘটনা তো ঘটি গেছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অলিচ্ছা, ঘটনা ঘটি গেছে মানে কিতা অইছে? বাপে আর ফুয়ায় কুনু বেড়াছেড়া করছইন নি বা? বেড়াছেড়া কিতা কস বেটা? মান ইজ্জত সবতা শেষ। হে? মান ইজ্জত সবতা শেষ? চাচা, ইতা কিতা কও? বুড়া বেটায় কিতা বেটি উটি কয়জন লগ ধরিছে নি? এ বেটা, বেটিন্তর লগ ধরতে দিন ভালাউ আছি। বেটিন্তর লগ তো না, আরো ভয়ঙ্কর কাম করছে। ও বাবা রে, ফুতরে ভয়ঙ্কর কাম কিতা করছে, শর্টে কইলা বেটায়। বুঝছো না, আমার জানে উনে কাফের গিয়া। কিতা করছইন কও চাই? আমি রাস্তা বায় আটিয়া যাইরাম নানি। গিয়া দেখি বাপে আর ফুতে ভিক্ষা করে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, শেষ। সবতা বিনাশ বলিচ্ছা। উতা কিতা কও তুমি? বাপে আর ফুয়ায় ভিক্ষা করা, ইয়া মালিক, মান ইজ্জত সবতা শেষ। ও কিতা কইলা তুমি? হাছা দেখছো নি? ওই, ওই, ইনো বইলে অইবো নি? অখন চল গিয়া দেখ। না, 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 ইতা তো অন্যায় করছে বেটা। আমি রে বা তুমারে এতগু কইছি, আমি বেটা গুতরে আনিও না, আনলে তিন বেলা লাগাইবো। আও আমার লগে, আও, মান ইজ্জত সবতা শেষ। আয়, আমরা সিলেটি বেটা, আমরা আলাদা নাম গো না। নাম আছে, ওটার লাগি তো মানষে মায়া করে। সিলেট, ইতা ভাই, সিলেটি যত জাগাত যাইবো, অত জাগাত মানষে খালি মায়া করে, সিলেটি। সিলেটিরে মায়া করে। কিতা বা? কিতা? কিতা লাগাইছো ইতা? কিতা লাগাইছো? ওবা, কত রুজি করলা, হে? কিতা রুজি করতাম রে? মাতরে কিতা? নাক ফুলাই ফুলাইয়া মাতরে কিতা? চিনস নি? পাওয়ার আছে অখন মন্তাজ আলীর আতো। বাক্কা টেকা রুজি করিলছি, নাকর সন্না উড়াইলি। দূরা খাইবে, দূরা খাইবে, তুই না। ও মন্তাজ, তুই তো মান ইজ্জত মারিলিছস রে। তুই ফাঁকানে তে ইয়া ভিক্ষা করাত লাগি গেলে কেনে? অলি, কথা বলো বুঝি শুনি, মান ইজ্জত বললে আমার মতো। তুই না নাক গলাস কেনে রে আরমার? ওই, ওই, ভিক্ষা করলে আন্ডা করে। তুমি তো ইটা রুজি করায় না, ইটা রুজি কররাম। হ্যাঁ। তুমি তো না ইটা মানষর টেকা ও সামনের ফলাইটি আমার বউ আইবো নু। একবারে আমার গরু গরু হকলতার পাসপোর্ট করিলি। ওই, বতি বাড়ি কই মাইতে, আন্ডার চা বেচবো। ইয়া মালিক, কারে কিতা কইতায় বা শুনা, ই তো দেখরাম বাপর আর ফুয়ার ব্রেইনে কাম করে না। ওবা মন্তাজ চা, খালি পাগলামি করলে, ফেউয়ামি করলে চলতো না, বুঝছো নি? তুমি সিলেট থাকি, তুমি বাংলাদেশ থাকি, তুমি নেপাল আইছো ঘুরানির লাগি। তুমার কাছে টেকা পয়সা না থাকতো, তাইলে কিতা তুমি নেপাল আইতে পারো? ওবা, তুমার যে জমি জমা আছে, সারা জীবন তো তুমি খেতর চাউল বইয়া বইয়া খাও। তুমি কেনে রে ওবা নেপাল আইয়া তুমি আত পাতিয়া মানষর কাছে টেকা নিতা কও চাই? অয়, অয়, এ তো ঠিক কথা কইছে। কিতা ঠিক কথা কইছে? তোর লাখান পাইলি নি? পকেটো আছে টেকা তুলার সেলুনো হামাইয়া চুল-উল পাকাইলিছত। স্টাইল করি ফালাইছত, খবিসর খবিস কুবাররা, কিতা মাতরে তুই? এ কিতা মাতরে তুই? হুশে মাতরে নি মনাই? আমার চকুর সামনে থাকি হরি যা, খানোকা কিতা কইলিমু নানি। বাদে মুখ কালা করি যাইবে গি। চিনস তো, মাতি না, মাতি না, যে সময় মাতি নানি, একবারে আসমান জমিন কালা করিলাই মন্তাজ আলী। বাবারে, সব সময় তুতা বাড়ি যাইয়ার বাওয়ালি মাত মাতিয়া নি। তুমি জোর দেখাইয়া কুনু কিছু করতা পারতায় না। হুনো একটা কথা কই, ঠান্ডা মাথায় হুনো। অউ যে তুমি যে নেপাল আইলায়, তুমি কেনে আইছো ঘুরানিত ফাকানিত? তুমি কেনে আইয়া কেনে ভিকো লাগলা? ইতা তো ভিক করি আমরার সিলেটর মান সম্মান মাররায়। আমরার সিলেট কিতা নাই? আমরার সিলেটর বেশিরভাগ মানুষ অইলো কি London, America, middle east, Europe country. আর তুমি আইয়াও তো শতা কররায়। ছি, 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 মন্তাজ চাচা। তুমি ইখান যদি আগে জানতাম রে বাবা, তুমার একটা খাইছলত রইছে, তাইলে তুমারে ই দেশো লইয়া আইলাম না। বুঝছো? তুমি নিজে চিন্তা করি দেখো মিয়া। তুমার ভাতিজা, তুমার ভাই ওটা লন্ডন থাকইন, তুমার আরো ভাতিজা পর্তুগাল থাকইন, ফ্রান্স থাকইন, তুমার বইন থাকইন আমেরিকা। তারা যদি জানে তুমি ই দেশো আইয়া ইতা খাইছলত কররায়, তুমি ই দেশো আইয়া আত পাতাইরায় মানষর কাছে, তাইলে কত বড় শরম করতায়। মন্তাজ চাচা, তুমার কাছে কিতা আশা করছি? তুমার অখনো সময় আছে রে বাবা, যদি আমরার লগে যদি থাকতো, চলতো, তাইলে ওটা বাদ দেও, বাদ দিয়া আমরার লগে চলো। হয়। আছে। কিতা অইছে? ও ভাই, আইনি। ও ভাই, আইনি বা, আসলে কি যে জুতা সারে দিছো? চাচা, একটু লম্বাই। লম্বা হয়ে গেছে। বুঝছো তো? মনে করছে আত পাতাই পাতাই আমার টেকা গেছে কিন্তু বার মানষর কাছে আত পাতাইলেও মানষে টেকা দিছে। আসলে তো, ইতা যদি আমরার বাংলাদেশর মানষে জানে, সিলেটর মানষে জানে, জুতা দি মারবো। কইবো, বাংলাদেশো কুনতার কমতি আছে নি? বাংলাদেশো কুনতার অভাব আছে নি? সিলেট কুনতার অভাব আছে নি? সিলেটরে মানষে কয় দ্বিতীয় লন্ডন। আর মন্তাজ আলী অউ দেশো ভিক্ষা করাইয়া লাইয়া আসলে তো শরমর বিষয়, ইখান ভাবছি না রে বা। মাফ করি দে, মাফ করি দে, আল্লাহর ওয়াস্তে আমি আর ই ধরনর কাম করতাম না। যখন পাইছি, তারার দেশো রক্ষি দিয়ে। হ্যাঁ, ঠিক আছে। আমরার দেশ অইলো কি সোনার দেশ, আমরার বাংলাদেশ অইলো কি সোনার দেশ, আর সিলেট অইলো কি দ্বিতীয় লন্ডন।